안녕하세요. 안녕하세요. 오늘 바라트 유치원에 오신 걸 환영합니다. 네. 랄랄랄랄라 노래 불러요. 랄랄랄랄라 들어가요. 랄랄랄랄라 행복한 시간. 랄랄랄랄라 함께 놀아요. 그쵸, 이제 마라카스를 줄게요. 빨간색. 옷은 파란색. 그러면 명화카드를 누나가 뺏어줄 거예요. 네, 명화카드 먼저 봅시다. 야경 그랑드자트 3회 일요일 오후 결혼잔치 대포이의 여신관. 오늘의 주제에 대해서 말할게요. 오늘의 주제는 뭘까요? 맞았습니다. 우리 비 오는 날에 대해서 오늘 해볼 거예요. 우리 들어가기 전에 이야기를 먼저 만들어 볼까요? 짜잔! 누나가 먼저 날씨에 관련된 부직포들을 골라가지고 여기 붙여주세요. 날씨, 그쵸? 날씨, 비 오는 날, 또 물로 쾅쾅 번개 치는 날, 또 뭐가 있을까요? 무지개 날, 짠! 네, 아기. 맞아, 물기 날. 그리고 맞아요. 그리고 또 짜잔, 눈날, 눈산. 그리고 짜잔, 깜깜한 밤이 돼서 뜨는 달. 다 있어요. 이거에 대해서 볼까요? 어느 날이었어요. 햇빛이 쨍쨍했는데 갑자기 먹구름이 몰려오더니 맞아요. 비가 후루룩 내리더니 우르르 쾅쾅 그렇게 되더니 그래서 찬바람도 쌩쌩쌩쌩 불었대요. 그래서 어쩌지 나는 소풍 가고 싶은데 그러면서 아이가 엉엉엉엉엉 울었어요. 그랬더니 다시 햇님이 방긋방긋 뜨더니 무지개가 맞아요. 그렇게 해서 우와 무지개다 하면서 신나게 소풍을 갔대요. 그래서 오렌지도 싸서 갔어요. 그래서 그날 밤에 달님에게 얘기했대요. 나 오늘 즐겁게 소풍 갔다 왔어. 자, 이렇게 날씨판으로 이야기도 해봤어요. 우리 한번 떼볼까요? 친구 떼볼까요? 떼보세요. 친구 하나 작게 해주세요. 친구 떼보세요. 친구도 하나 구름 떼보세요. 구름 떼보세요. 구름 떼보죠. 그렇지. 이야, 잘했어요. 네, 비가 옵니다. 채훈이 여기 보세요. 다 같이 우산을 펴볼까요? 빠라밤빰빠밤. 짠! 진짜로 비가 온다. 우리 같이 이제 진짜로 비를 맞으러 여기 들어가 봅시다. 우리 같이 비를 막아볼까요? 우리 같이. 하늘에서 비가 옵니다. 슈슈 진짜로 비가 와요. 비가. 근데 안 맞아. 무슨 일이야? 슈슈 진짜로 비가 옵니다. 하늘에서 비가 옵니다. 우와. 하나도 안 맞아. 신기하다. 이렇게 하면 물방울 떨어진다. 잘 들어주세요. 우와 진짜로 하늘에서 비가 와요. 누나가 막아주네. 비가 와서 다 막았어. 누나 다 막아준 거야. 이야 누나 고맙습니다. 근데 채연이 이 우산에는 다 쏟아졌다요. 신기하지? 그 다음에 이번에는 진짜 비가 아닌
국수비가 온대요. 우리 국수비가 어떻게 내리는지 한번 볼까요? 어떤 비가 오는지. 재훈아, 국수비가 내린다. 무슨 소리 들었어? 국수비가 내렸어요. 하늘에서 비가 옵니다. 슈! 국수비가 내려요. 우! 따가워. 따가워요. 뚝뚝뚝뚝뚝뚝뚝뚝뚝뚝뚝뚝. 야, 국수가 비가 내렸어요. 우리 국수가 어떤지 한번 만들어볼까요? 국수비가 내려요. 우르르 컴컴 우르르 컴컴 뾰족뾰족해 길쭉길쭉해. 아직 꺼내지 마. 꺼내지 마세요. 이제 넣읍시다. 우와, 똑똑똑똑똑 똑똑똑 뚝뚝 부러져요. 먹을 거예요. 뚝 뾰족 뚝뚝 뚝 부러지게 돼요. 그쵸? 뚝뚝뚝 부러지면 돼요. 후두두두두두둑 후두두두두두둑 후두두두두두두두두두두. 우와. 끝에 하지 말고 아래. 이야. 우와. 비소리가 후루루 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 후루루. 비가 내렸어요. 이거 엄청나는 센 비가 내리는 거야. 들어봅시다. 다시 한번. 이게 무슨 소리예요? 바로 콩이에요. 콩이 이렇게 하면 안 들린대. 여기다 놓고 이렇게 깜짝. 깜짝아. 깜짝 놀랐어. 살살살살 후루루. 만져보세요. 만져보세요. 뭐지 이게? 볼까? 오. 이야, 콩이에요, 콩. 오, 동글동글해. 이야, 이렇게 지원 소리가 들렸어요. 이야, 콩으로도. 알았어. 이제 좀 시켜, 엄마. 이야. 이야, 국수랑 올라서 무슨 소리가 나나? 이야, 이 소리가. 우르르르르르르르르. 우르르르르르. 그러니까 이렇게 올 수 있겠다. 이야. 너가 다 치울 거냐? 넘어가지 않게 해주세요. 이야. 이렇게 빗소리가 다양하게 났어요. 우리 아기. 빗소리는 작지? 그렇지. 이거 만져보세요, 아들. 오야, 우리 아들 이거 만져보세요. 우리 누나는 국수 우리 삶은 것도 만져볼까? 어떤 느낌일까? 와, 이번에는 삶은 면이 올 거예요. 오, 우리 아들이 됐어. 야, 이거는 삶은 국수가 왔어요. 이 삶은 국수 면 느낌은 어떨까요? 흐물흐물해. 맛있겠어? 먹을 수 없어요. 흐물흐물해. 왜냐, 유통기한이 지났거든요. 먹을 수 없는 걸로 엄마가 했어요. 어이구 잘하네. 오, 느낌이 어때요? 끈적끈적하기도 하고. 어이구 다 쏟았어. 안녕. 우리 아들도 만져봐. 엄마에다 면 넣어줄게.
네, 어때? 느낌 어떨 것 같아? 손 나와봐. 느낌이 어때? 느낌이 어때요? 부들부들해. 끈적끈적해. 흐물흐물해. 이야, 흐물흐물. 이야, 흐물흐물. 국수가 비처럼 엄청나게 길게 후루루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 루마음에 들어. 오, 아들은 마음에 들어봐. 이야, 마음에 들어요. 와! 우리 이제 마지막 소리를 들어볼게요. 이것도 빗소리가 오는 것처럼 아름다운 소리가 나지요. 네, 이건 꼭 이슬비처럼 내리는 것 같아요. 우리 같이 해봐요, 동생이랑. 네, 안 먹어요. 동생 쳐보라고 하자. 나도 쳐보고 싶어요. 이슬비 같이 톡톡 불덩어리. 요렇게 나처럼 해봐요. 요렇게 나처럼 해봐요. 요렇게 아이참 재밌다. 나처럼 해봐요. 요렇게 나처럼 해봐요. 요렇게 나처럼 해봐요. 요렇게 아이참 재밌다. 누나가 안 주네. 누나야. 이건 내 거? 이건 내 거. 커서 못하겠네. 그래, 맞지? 안 큰 거는 내 거야. 누나.